1. 치킨. 먹다 남은 치킨을 냉장 보관했다가 전자레인지에 데워 먹는 경우가 있는데, 한번 기름에 튀긴 닭고기를 다시 전자레인지에 데워 먹으면 소화불량을 유발할 수도 있다고 합니다. 2. 버섯. 버섯을 전자레인지로 데우면 단백질 구성이 변할 수 있어서 복통을 일으킬 수 있습니다. 3. 시금치. 시금치를 다시 데우게 되면 시금치에 있는 질산염이 아질산염으로 바뀌게 됩니다. 아질산염은 암을 유발하는 발암물질 중 하나입니다. 4. 샐러리. 샐러리가 들어가 있는 음식은 조리 즉시 먹는 것이 좋습니다. 샐러리도 시금치와 마찬가지로 데우면 아질산염이 발생하기 때문입니다. 5. 과일. 몇몇 과일은 전자레인지에서 가열하면 터질 수 있습니다. 특히 포도나 체리는 전자레인지에 넣으면 폭발할 수 있으므로 피하는 것이 좋습니다.